불이 켜져 심장이 깜깜해. 오늘도 기분은 시무룩해. 너의 마음 안에 있는 내 모습은 내 맘 같지 않아. 어느 틈에 놓쳐. 이제 K-팝은 단순히 한국의 문화가 아니라 우리나라의 자랑스러운 콘텐츠라는 생각이 듭니다. 국내외로 바쁘게 활동해 주신 가수분들께 의견을 수고하셨다는 말씀을 꼭 드리고 싶고요. 당황스러운데 날 가리니까. 시간은 오늘 자꾸 이거는 baby 좀더 예쁜 연수로 더 들어온 너는 너는 덕시에서 대들리지 않아 baby 아주 화려한 인중을 락락락 들어가게 해볼 거야 딱딱딱 뭐 어려워도 난 부러워도 좋아 이 벽을 불태워
네티즌 인기상 후보도 제가 지금부터 발표를 하겠습니다. 네. 자, 첫 번째 후보 방탄소년단. 지금 너무 좋은데 괜찮은데 정말 안타까운데 정상적으로 수많은 분인데 왜 네티즌 인기상을 못 받았냐. 그 결정력이 안타깝다는 얘기예요. 그래서 제가 이경수 한 명 뽑아봅니다. 너무 잘생겼어요. 노래도 잘하는데 노래 잘생겼어요. 너무 그런데 그런데 왔을 때 텐션이 올라오는 거야. 잘생겼는데 노래도 잘해. 랩도 잘해. 그래서 이제 저희 주로 무다는 게 뭐야? 이거 질문하고 있어요. 뭐야 이게 뭐야? 제가 얼굴 바꿀래요? 죄송합니다. 시간 월컵 한국 막내 월컵으로 방탄소년단 가자! 데뷔 6년 만에 처음 본선에 진출. 내려가세요. 차라리 이 팀의 주요자 안무대 황철 아니 너무나 진짜 노래를 잘해. 호흡 넣는 게 쉬운 게 아니거든요. 이런 게 어려운데 이렇게 순간대로 감아가지고 그렇게 하는 부분이 한번 더 있다 이렇게 생각할 정도로 이렇게 팀워크는 최강인데 네티즌상까지 수상할 수 있을 것입니다. 피추가 주목됩니다. 자, 그 다음 팀 아이콘 언니 팀 처음 진출인가요? 너무 모르겠는데 사랑했다 이 몸에 나도 알아 누구도 알아 사랑했다 온기가 많아 조금 스트레스 좀 많이 나고 그렇지 않을까요? 그냥 제 바람입니다. 네. 드디어 나왔습니다. 엑소! 스포츠맨은 호날두 메시를 이 부분을 걱정하고 있다는 얘기입니다. 특히 이 팀은 섹시 보컬라 야 이거 뭐야 저 인간의 달려있었는데 너무 시원해 그 부분이 음색 한편 채우는 시원하게 길을 열고 비켜미 개풀기는 외모로 홀랑을 치면서 눈을 패스를 탁 하고 시우민이 애교로 쏘면은 과연 엑소 네티즌 기사의 메시 호날두의 명상을 지킬 수 있을 것인가 끝까지 한번 지켜보도록 하고 바로 가보시죠. 근데 진짜 이쯤 되면은 걸그룹 한 팀은 나와야 될 것 같은데 맞죠? 자 과연 자 이렇게 네티즌 인기상 후보들에 대해서 알아봤는데 아니 근데 후보에 아니 이게 좀 이해가 안 되는 게 아니 사나 왜 없어요 사나 아니 제이미 씨 어디 갔어 어디 갔어요 다 어디 갔어 얼굴 다 어디 갔어 이럴 거면 내년에 저 이런 거 지키지 마세요. 아니 그래가지고 수상자 누구예요? 음원 차트 성적도 좋고 네티즌 여러분께 인기가 좋아야 받는 상 네티즌 인기상 아주 치열했습니다. 2018 멜론 뮤직 어워드 네티즌 인기상 방탄소년단. 올해의 네티즌 인기상 수상자는 방탄소년단입니다. 방탄소년단의 든든한 동반자 안무 이렇게 또 하나의 트로피를 멤버들 품에 안겨주게 됐습니다. 방탄소년단 그리고 전 세계 아미 여러분 축하합니다. 내려가세요. 올해 최고의 열팀 탑10 시상입니다.
저희가 아까도 말했다시피 이런 기적 같은 상과 이런 아이콘에게 있어서 말도 안 되는 순간을 만들어 주신 아이코닉 저희 팬 여러분들이 분명하고요. 항상 이렇게 파도가 치는 저희 아이콘에게 방탄소년단은 한국어로는 음악과 퍼포먼스, 세계를 사로잡은 방탄소년단. 전 세계가 주목하는 글로벌 스타입니다. 올해를 빛낸 최고의 아티스트입니다. 축하합니다.